오늘은 카레랑 요거는 닭가슴살 같이예요. 닭가슴살 돈까스. 네. 그리고 닭꼬치, 카레 짝꿍, 김치 이렇게 해서 먹을게요. 오늘은 혼술이에요. 짠! 기가 막히다 진짜. 어우. 응? 맛 괜찮네. 부드러워요 일단. 아, 너무 맛있다. 맛있네. 최고다. 진짜 괜찮다. 이래서 유명하구나.
잘 먹었습니다. 꿀을 오늘은 집에서 직접 타코 해 먹을 거예요. 단단해지고 우리 가족이 단단해지고 짠짠. 완벽한 라인 설계. 입는 순간 라인이 잡힌다. 네파 프리미엄. 어제 피부에 관리 좀 했거든. 안 다쳐, 안 다쳐. 야, 한국 거보다 더 맛있어. 진짜? 재료가 좋으니까. 안 다쳐. 안 다쳐 꽉 눌러. 입구는 입술 아파. 와, 너무 맛있다. 집에서 해 먹으니까 고기가 한 입에 왕 이렇게 들어와. 와, 진짜 너무 맛있어. 맛있지? 와. 집에서 이게 가능해? 이국적인 맛이 나. 중간에서 맵고 왔어. 소스가 되게 바삭해. 물 바삭해. 림프. 중국어. 집에서 인생 타코를 샀다. 마지막 타코. 모짜렐라 치즈도 넣어왔어요. 마지막 타코. 땡. 와, 너무 잘 먹었어요. 인생 타코.
엽기 닭발 시켰어요. 당면도 있어요. 짠. 뜨거워. 자서 그래 어제 좀. 네. 당면 너무 맛있다. 야채튀김 너무 맛있다. 다 먹었어. 다 먹었어? 고마워. 짠. 짠. 죽었네. 이야기 나누고 싶어서 선생님이랑 마음이 있거든요. 선생님한테 마음이 오늘은 어땠어? 왜냐면 갑자기 이렇게 마시고 싶은데 다른 분들이 연락이 금전 쪽쪽으로 초반에 너무 맛있겠다. 잘 먹겠습니다. 통합 대구신데 천만별 왕수신데 천만 덕후금을 엄청난 돈입니다. 진짜로. 너무 맛있네. 자, 저 공복이죠? 네. 아침에 살짝 먹었어. 아침 먹고 안 먹었어요. 앉아서 배고프죠. 저기서 눈 오가 뭘 좋아하세요? 처음으로
그렇죠. 근데 사실 이게 제가도 안 했어도 사투리 어머. 아니 약간 사투리를 열심히 써가지고 진짜 사투리를 잘하고 짜에서 사투리가 내가 1등 했다는 게 내가 제일 잘하는 게 이쪽으로 가면은 오디션을 이렇게 해야 되는데 아 진짜 이렇게 수습을 해야 되는데 원래 아침에 자리가 좋아서 들어가서 좋아 고생 잘 먹습니다.